미용실 남자 개그맨들 많이 가는데. 맞아, 남자 개그맨들이 많이 다녀요. 개그맨들이 많이 저도 여기 맞아 다녔었죠. 예, 남자들이 많이 다니는데. 영진이도 있었고. 진호찡. 진호찡. 봐봐 이진우 있잖아. 진호. 누나 내가 얼마 전에 문자 보냈잖아. 알지? 진짜 누나 상 받는 거 보고 눈물은 안 나는데 눈물은 안 났어? 근데 되게 좋더라고. 진짜 누나랑 본 지 진짜 오래됐는데. 그러니까 다들 딱 2005년 데뷔예요? 네. 와. 문자가 진짜 많이 왔어. 다 축하한다고. 이제서야 누나가 사랑받는 거 같아도 너무 좋더라고. 너도 날 그럼 사랑해줄 수 없니? 난 미안해. 누나 그거 알지? 원래 이 장작도 숯불구이? 장작을 펴서 이제 쌓아놓잖아. 그럼 맨 처음에 팬 장작은 잘 안 쓴단 말이야. 계속 아래에 있으니까. 아래에 있으니까 그런 장작은 습하고 물기가 있어. 나중에 불에 넣었을 때도 잘 붙지 않아. 근데 그 장작 한 번 불 붙지? 빨리 꺼져. 맞는 말이더라고요. 덕담으로 시작을 하네. 금방 꺼지는 거야. 누나 약간 그런 아침부터 재수 좋은 소리 하네. 그러니까 나는 이제 밑에 있던 장작이니까 불도 안 붙는다는 거잖아. 그래서 잘 안 붙고 빨리 꺼지지. 빨리도 꺼지니까 바짝 해야 된다는 거네, 일을. 덕담을 진호 씨 스타일의 덕담. 누나랑 그냥 하루 종일 아무것도 없이 그냥 장난만 치고 싶다, 그지? 한 번 날 잡아서 치자. 그래요. 용진이랑 셋이 모여가지고 그 계곡 같은 데 가서 백숙 하나 시켜놓고 그냥 하루 종일 털자 그냥. 서로 조롱이나 하면서 그런 힐링 데이가 필요해, 요새. 누나 놀리는 거 우리가 좀 잘하잖아. 덥다, 근데 날씨가. 뭐야 이거? 가방이야. 붕어 싸만큼 녹을까봐 빨리 올라가야 되거든. 진짜 누나는 그런 장작이 납작할게, 진호야.